ตึงบ่หื้อมีปัญหา ปี้น้องเอาปากั๋นมาไว้ บางคนจ้วยจับจ้วยจุกของเจ้าของ สบู่คือข้าวตอกดอกไม้ พวกคณะศรัทธามาทำบุญมาก่อนเจ้านะ ครูบาอาเจ้าก็หลายต๋นก่อนเลย ก็จะทำหน้าตี้เป๋นประธานนะ คณะกรรมก๋านนะ เป๋นครั้งเป๋นคราว หมายมีต้านเจ้ามาพระครูเจ้าคณะอำเภอก็หาเน้อเจ้า เปิ้นน่ะได้มาจากเจ้า วัดนศาลาดงละ เจ้า เจ้าคณะอำเภอของข้า พระพรหมภิสุทธิ์พัฒนาอภิธรรม จะกิ๋นนะจะตานนะเป๋นเจ้าสำนัก ตะวันนี้นะบักกี้บักกั๊ก เจ้าสำนักเป๋นตี้สาตี้ไว้ มาเป๋นประธานเจ้าคณะสงฆ์ เป๋นต๋นเป๋นองค์ เขาจะห้ำวันจีละน้อง เป๋นต๋นเป๋นองค์ เขาจะห้ำวัน ยกมือไหว้ไปก็มือสาธุ พระครูภิสุทธิ์พัฒนาภิธรรม ประธานจัดงานตี้นี้ เจ้าคณะละอำเภอก็หางานวัดงานวา ท่านไปกู้ตี้ หลายต๋นหลายองค์มา ก็เพราะท่าน ท่านได้เป๋นประธานเออ ฝ่ายสงฆ์ และเจ้าคณะตำบลใหม่พัฒนา เจ้าอาวาสวัดนาโป่งหา ท่านยังได้มาร่วมงาน บอกกั๋นดังอันท่านพระครูอาทรพัฒนวิกรม ประธานฝ่ายสงฆ์ร่วมกั๋น และเจ้าคณะตำบลใหม่พัฒนา ท่านได้เมตตามาจากวัดโป่งหานา เปิ้นมาร่วมกิ๋นร่วมตาน พระครูอาทรได้เป๋นคณะเป๋นเกล้า พระครูอาทรพัฒนาวิกรม ประธานฝ่ายสงฆ์ท่านก็มาเน้อเจ้า ยกให้หาตุ๊กเจ้าวันนี้เล่าว่าเขาให้เป๋นเกล้าเป๋นเกล้า เจ้า มันมาวัดน่าจะดีต้องมีเจ้าอาวาสมาปัดมากวาดพัฒนาช่วยกั๋น พอมาเอาตึกกุฏิวิหาร อันใดก็งาม อันใดก็กว้าง แล้วต๋นไปไหนแล้วท่านจะจื้ออะหยัง วัดวาอารามตี้เปิ้นมาจ้วยกั๋น จีละน้อง เจ้าสำนักวัดวาเฮานั้นใดคือใดสร้างบ่ได้มัวหมอง อยู่ตางศีลกิ๋นตางขนมบ่สร้างความมัวหมอง หื้อพระครูโสสี จันทสุนทร เจ้าศิลป์เจ้าปอเป๋นเจ้าสำนัก เจ้า ท่านได้อยู่มาอยู่วัดพัฒนาจากนั้นนะ เปิดหนังสือนี่ผมไม่ได้ยินเลย ท่านพระครูโฆษิตจันทสุนทร เจ้าศิลป์เจ้าปอพี่น้องเหลือใส ท่านได้เป๋นต๋นไปในพัฒนาในบ่ได้ปน เป๋นเจ้าวัดวาอารามได้ ได้มาตี้วัดปกครอง และน้อง เปิ้นว่าจิ้มโมดีเป๋นสีแก่บ่ฟัง เปิ้นว่าวัดนาวาดีเป๋นสีแก่ศาสนา เปิ้นว่ามีวัดนะต้องมีครูบา มีแม่ออกสังฆามาสงฆ์ป่าสงฆ์เขา วัดนะจะดีต้องมีท่านอาจารย์ ท่านสงฆ์ท่านนะเป๋นกำเป๋นเกล้า ก่อนนะมีวัดนะบ่มีตุ๊เจ้ามาล้อมปากคนเขาว่าดี วัดนะจะดีนะต้องมีตุ๊เจ้า มีคนแก่คนเฒ่า มีกรรมการ มีกิ๋นนะก็กิ๋น มีตังนะก็ตังนะ มาจ้วยกั๋นสร้างแถววิหารแต่งแถว คนรวยคนตุ๊กข์ คนบ่สามัคคี งานประเพณีปี๋นี้ตึง บ่าแล้ว ละเนาะ สามัคคีงานนี้ก็บ่แล้ว อารังความแล้ว บ่เหี่ยวก็ปวดใจ๋ จักแม่นเกิดขึ้นคราวใด ศรัทธาเลื่อมใส ต้องมีวันนี้มา ยังต้องมีศรัทธาจ้วยกั๋นแบบนี้ พร้อมใจ๋เติมน้องเติมปี้ บ่ได้มีหมอง มีวัดต้องมีศรัทธากั๋นยังบ้านตั๋วนะครับ แหมมีวัดบ่มีศรัทธา บ่ต้องอู้บ้าน บ่ต้องอู้บ้านตั๋ว อู้อย่างนี้เฮาก็บ่ดีกว่า เปิ้นละจะใค่หื้อ เปิ้นจะใค่เนาะ เปิ้นละจะใค่หัวใส่ข้าเจ้า อุ้ย จ๋ำตี้มาจ้างซองป้าจาง ไปว่าทำไมบ้านเจ้าปุ๊บเรา เปิ้นว่าใค่หัวมันล่ะ ใค่สัว ปากมันอย่างไรเจ้าอะ เปิ้นว่าบ้านน่าจะน่าบ้านน่าบ้านน่าบ้านน่าจ้วย เปิ้นว่าบ้านน่าจะสวย บ้านน่าดังน่านิสัย เปิ้นว่าบ้านน่าขับบ้านน่าขับน่าตาน่าบ้านลอย บ้านมันจะเปลี่ยนไป มันก็ตึงลำบาก เฮาต้องน่ารักษา เฮาจะต้องปาดี ต้องทำความดีนะ เป๋นเด็กเป๋นนา ก็พันจะได้ยินเฮาก็น่าน่าน่าบาปจะพบหัวสังเงาว่า หน้าไปยังเจ้า หน้าพ่อขุนนางเบิกนะครับ ก็มีมีไปใน แล้วยังมีมีไปนอก เมื่อนั้นก็ลองบอกกะแผวกรรมการ อันละไปแผวผู้นำ จื้ออะหยังอันนั้นเป๋นแม่หลวงบ้าน เพราะไงจันติ๊บบ้านงานนำสืบ อื้อหือ มันยังมาน้อยเหล่า ไอ้เบาแว่นขยายมา มาได้เอามา ใส่แว่นซองกับเปิ้น เจ้าขวัญดามาได้ อ่านหนังสือแหวว่าบ้านน้อยบัดนี้เป๊กแห้งน้อยพอไปไอ้ยังพอ เคยอ่านหนังสือทำตามบทตาม ต้องสอบไว้ก่อน บ่หันดำเนิน โอ้ มันต้องเลย ตำรวจก็หมายมีผู้นำกรรมการดำเนินงานจ้วยเต็มตี้ ผู้ใหญ่บ้านของเฮาตี้นี้ก็เปิ้นสักเป๋นลำ จะนำรายการตั๋วหนังสือมันน้อย ลายท้องลายท้อยตาบ่ปอหันนา จ๋ำเป๋นได้ต้องได้ถาม เพราะว่ารายการตั๋วหนังสือมันน้อย 40 ตาฟ้า 50 ตาฟ้า ซอกจื้อว่ามันหันกะแบงค์ 500 ใบ 500 บารมีต้นขาสู่หันก่อน ตั๋วหนังสือลายเพาะลายพอย ตั๋วมันน้อยไปอ่านเรื่องก่อน ตะกี้มาถามอะไรจื้อผู้นำคณะกรรมการตี้บ้านปกครอง ผู้ใหญ่อุเจนจิลา เขียนขึ้นมาเมื่อตั๋วกู้ทอง สุดทางพระนามสกุลบ่เดือดร้อน จะบอกผู้ทองมาพอใจ ผู้ใหญ่เจนจิรา สุขะระ อ๋อ แม่หลวงเจนเนาะ เจนจิรา สุขะระ จ้างซอได้ตับได้ไห้ ก๋านงานเกิดขึ้นครั้งใด ได้พอใจ๋เพราะเป๋นผู้ใหญ่บ้าน แม่หลวงก็ได้เป๋นผู้นำมาจ้วยก๋านจ้วยงานบอกก๋านดีลำ พอตั๋วหนังสือมันติดกั๋นเป๋นแหล่งต๋ามันเป๋นพอแลจะห้องไปยังรายก๋าน แถวคณะกรรมการไวยาวัจกรจื้อหยังกั๋นเล่า เปิ้นเขียนดอตอเหมือนกั๋น สมัครน้ำตาจะเป๋นคนเล่า ไวยาวัจกรปกครองนั้นเล่า เป๋นอะหยังดอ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  ตั๋วย่อลูก อะหยัง ดอตอ ย่อมาจาก ดาบตำรวจก่อน ใช่ปะ ใช่ค่ะ ใช่ค่ะ บอกให้ดอตอย่อมาจากอะไรจ๊ะ ดอตอย่อมาจากตำรวจชายแดน นะ โอ้ เพลงนี้สูง